ఏదైతే కానీ పులుసు అయిపోవాలి ఈరోజు ఆధారం 3 किलो लेगा 150 रुपये बड़ा बड़ा लो ये लो ये नहीं ये डालो 3 पीस में हो जाएगा वो छोटा वाला निकल के ये डालो సడన్ వచ్చామా 2 రోడ్డు మధ్యలో మొక్కలు వేస్తాయి కదా రోడ్డుకి మొక్కలు వెళ్ళి వస్తాయి సడన్గా అడు ముంగటేమో లేకుండా వెనకాల నుండి ఎండ పెట్టాడు వాటిలే రాగానే మరి సడన్ కూర్చొని మనం ఏం చేస్తాం అనుకో ఆల్రెడీ ఏ కోటే ఎవరైనా పోతే అయిపోతే పక్కన పాసింగ్ ఆర్డర్ ఒకటి వెళ్తాను దానికని ఇబ్బంది అయిపోతుంది ఇవన్నీ ఏదో I've been laid back.